আসসালামু আলাইকুম। প্রিয় দর্শক, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা বি সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনারার লগে আছি আমি জুনেদ আহমদ চৌধুরী। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। সিলেটো হিরবার ডর হারাইছে বৈশালে, আইজও 2 মিনিটে দুইবার বৈশালে কাঁপিয়া উঠছে সিলেট। গেছে হাফতার 2 দিনে মিলাইয়া পাঁচবার বৈশালর বাদে আইজকুর বৈশালেও খুব ডরাইরা মানষে। দেশো গেছে কাইল হিরবার করোনা বেমারি মানুষ ধরা পড়া বাড়ছে, নয়া বেমারি মিলছে 1900-র উপরে, মারা গেছইন 30 জন। সিলেট টাউনর কাজীটুলাত পাঁচতলা বিল্ডিং থাকি পড়িয়া জান গেছে এক জোয়ান ফুয়ার, ইটা মার্ডার না সুইসাইড বুঝার লাগি পুলিশে জিকার ফুচার করের দুইজনরে। সিলেট বিভাগো গেছে কাইলো করোনায় জান কাটছে আরো চাইর জনর, নয়া বেমারি মিলছে 51 জন। দেড় বছর বাদে সিলেট আইছইন আগর শিক্ষামন্ত্রী নুরুল ইসলাম নাহিদ। সিলেট আইতে না পারলেও ঢাকাত বইয়া এলাকার কাম করছইন করি জানাইছইন তাইন। আপনারা হুনাত আছলা শিরোনাম, অখন হুনবা পুরা খবর। সিলেটো গেছে হাফতার শনিবার আর রবিবার 2 দিন মিলাইয়া পাঁচবার বৈশাল অইছিল। এর বাদে আইজও 2 মিনিটে দুইবার বৈশালে কাঁপিয়া উঠছে সিলেট। সোমবার হাইঞ্জা অইবার একটু আগখানো উতোউতি দুইবার অইছে বৈশাল। হাইঞ্জা 6টা 29 আর 30 মিনিটো অইছে বৈশাল। গেছে হাফতার বাদে আইজকুর জুড়া বৈশালে মানষর জানো ডর তুলি দিছে। পয়লা যে বৈশাল অইছে, ইটা একটু কমও আছিল। এর বাদরটা বাক্কা জুরে অইছে। বৈশালর ডরে বউত মানুষ উচা বিল্ডিংর বাসা থাকি নামিয়া নিচে আইছইন। গেছে হাফতার 2 দিনে পাঁচবার বৈশাল অওয়ার বাদে আইজকুর জুড়া বৈশালে মানুষ আরো বেশি ডরাই গেছইন। সিলেট আবহাওয়া অফিস থাকি জানানি অইছে, সিলেটর ভিতরেউ ই বৈশালর উৎপত্তি অইছে। আর রিক্টার স্কেলে ই বৈশালর মাত্রা আছিল 3.8। বৈশাল আরম্ভ অওয়ার বাদে মানষে ডরিয়া ঘর বাড়ি আর মার্কেট ছাড়িয়া রাস্তাত নামিয়া আইন। ই সময় তারা ডরর ছুটে আল্লাহ আল্লাহ করছইন। এর আগে সিলেটো গেছে হাফতার শনিবার 4 ঘন্টার ভিতরে চাইরবার বৈশাল অইছিল। এর বাদে বাদর দিন রবিবার হেশ রাইত অইছিল আরেকবার বৈশাল। যেটা দিছে, এটা একটু আস্তে আস্তে দিছে, পরেরটা যেভাবে দিছে, এটা খুব জোরে দিছে। ঝাঁকুনিটা আপনার পাশে এইভাবে দেয় নাই, এই ঝাঁকুনিটা খাড়া দিছে। বিল্ডিং কিতা কেউ কইরা কাইত অই গেছে, কেউ কইরা ফাটি গেছে আর কি। আসলে এইগুলা কিচ্ছু বুঝলাম না আমরা, মানে সবে মাতামাতি কইরা চাওয়াচাওয়ি কইরা আর কি। কেউ কইরা বিল্ডিং ওবায়দি কাইত অই গেছে, কেউ কইরা ওবায়দি কাইত অই গেছে, আসলে ইলা কিচ্ছু নাই। দেশো গেছে কাইল হিরবার করোনা বেমারি মানুষ ধরা পড়া বাড়ি গেছে। একটু কম আছিল মানুষ মরার সংখ্যা। গেছে কাইল নয়া বেমারি মিলছে 1900-র উপরে। পয়লা থাকি অউ পর্যন্ত দেশো করোনা পজিটিভ অওয়া মানষর মোট সংখ্যা 8,12,000 পার অই গেছে। গেছে পরশুদিন ই বেমারে মারা গেছলা 38 জন, আর কাইল মারা গেছইন 30 জন। সোমবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো 17,169টা স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 1970 জন। স্যাম্পল পরীক্ষার হিসাবে বেমারি ধরা পড়ার গড় আছিল গেছে 41 দিনর মাঝে সব থাকি বেশি। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 8,12,960 জন। ইবায়দি গেছে কাইল 1918 জন করোনা বেমার থাকি ভালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি ভালা অইছইন 7,53,240 জন। গেছে কাইল মারা যাওয়া 30 জনর মাঝে বেটা 19 জন আর বেটি মানুষ 11 জন। তারারে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 12,869 জনর। সিলেট টাউনর কাজীটুলার উচা সড়ক এলাকার পাঁচতলা বিল্ডিং থাকি পড়িয়া এক জোয়ান ফুয়ার জান গেছে। ইটা মার্ডার না আত্মহত্যা অকটা লইয়া চলের মাতামাতি। রাবিদ আহমদ নাজিম নামর ই ফুয়া মারা যাওয়ার কারণ জানার লাগি এক জোয়ান ফুয়া আর এক ফুড়িরে জিকার ফুচার করের পুলিশে। কাজীটুলা যে কিলা মারলা ভাই, আমরা দেখছি না। আমার ভাই আগে করে পেলাম দোকান আছে। গেছে কাইল সোমবার বিয়ান 9:30টার সময় উচা সড়কর চৌধুরী বিলার পাঁচতলার ছাদ থাকি পড়িয়া রাবিদ খুব বেশি আহত অইছলা। খুব খারাপ অবস্থায় উসমানী মেডিকেল আনার বাদে মাদান 1:30টার সময় তাইন মারা গেছইন। রাবিদ সিলেট টাউনর খান্দার ফিরোর বাজার এলাকার আটগাঁও খেওয়াগাঁওর নূর মিয়ার ফুয়া। পুলিশে জানাইছে, চৌধুরী বিলার পাঁচতলার এক ফ্ল্যাটো যাওয়া আওয়া করতো রাবিদে। ই ফ্ল্যাটো থাকা এক জোয়ান ফুয়া আর জোয়ান ফুড়িরে হে তারার খালার ঘরর ভাই বইন হিসাবে পরিচয় দিতো। প্রায় সময়উ হে ই ফ্ল্যাটো রইতো। রবিবার রাইতো হে ই ফ্ল্যাটো আছিল। সোমবার বিয়ান 9:30টার সময় রাবিদর বাফরে একজনে ফোন করিয়া বাসার ছাদ থাকি পড়ার খবর দিছে। হাসপাতালো যাওয়ার বাদে পরিবারর মানষে গিয়া দেখইন রাবিদ আর ই দুনিয়াত নাই। সিলেট কোতোয়ালি থানার OC S M Abu ফরহাদে জানাইন, ই ফ্ল্যাট থাকি মাদক আর সেবনর জিনিসপত্র উদ্ধার করা অইছে। রাবিদে আসলে যারারে তার খালার ঘরর ভাই বইন হিসাবে পরিচয় দিতো, তারা তার কুনু কুটুম নায়। এরলাগি ই মরা লইয়া রহস্য দেখা দিছে। রাবিদর চাচা আলাউদ্দিনে জানাইন, উচা সড়কর ই বাসাত রাবিদ থাকতো ইখান তারার একবারেও জানা আছিল না। তার বউ আর দুই বাইচ্চা আছে। সকাল 10টার দিকে আমার বড় ভাই আমারে বলছে যে এই নাজিম নাকি ওই হসপিটালে আছে, কি ব্যাপারে। তাই আমি হসপিটালে গেলাম, যাওয়ার পরে শুনি সে মারা গেছে। এই বাসাতে সে 1 বছর, 1.5 বছর আগে ভাড়া বাসা নিছে, সেটা আমরা জানতাম না। বাসার কেয়ারটেকার বলছে যে উনি নাকি ফ্যামিলি পরিচয় দিয়া, ওনার সাথে একজন মহিলা আছে, দুইজন ছেলে আছে, এরা পরিচয় দিয়া, এদের খালাতো ভাই পরিচয় দিয়া তারা একসাথে, মানে, আপন ভাই পরিচয় দিয়ে একসাথে থাকে। আমরা তথ্যের মাধ্যমে জানলাম যে এখানে একজন মারা গিয়েছেন ছাদ থেকে পড়ে। এখনও তদন্তাধীন রয়েছে, আসলে ছাদ থেকে পড়ে মারা গিয়েছে নাকি তাকে মারা হয়েছে, সেটা তদন্তাধীন ব্যাপার। সুরতহাল করা হবে, পোস্টমর্টেম করা হবে, তারপরে বোঝা যাবে। আর মাঝে মাঝে প্রবলেম হয় যে অন্য ভাড়াটিয়াগুলা প্রবলেম হয় যে আপনার ভাড়াটিয়া রাত্রে মানুষ নিয়ে আসে যায়। তো আমি বললাম যে তুমি রাবিদ এইগুলা করিও না, এটা ফ্যামিলি ভাড়া, তুমি 10টা 11টার ভিতরে তুমি বাসাত আইও, আর কোনো বাইরের লোক আনবায় না। অখন sylhetview24.com-র সৌজন্যে জানানি অর জুন মাসর 7 তারিখ সোমবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো করোনায় মানুষ মরা বাড়তিউ আছে, বাড়ের নয়া করোনা পজিটিভ মানুষ ধরা পড়াও। গেছে কাইল করোনায় জান কাটছে আরও 60 জনর, আর নয়া বেমারি মিলছে আরও 51 জন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল সিলেট বিভাগর নানান ল্যাবো স্যাম্পল টেস্ট করিয়া করোনা পজিটিভ মানুষ মিলছে আরও 51 জন। নয়া এনতানরে লইয়া সোমবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 23,152 জন। গেছে কাইল ভালা অওয়া 71 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 21,717 জন। সোমবার বিয়ান পর্যন্ত সিলেট বিভাগো ই বেমারে হকলতায় মারা গেছইন 424 জন। প্রায় 1.5 বছর বাদে সিলেট আইয়া মহানগর আওয়ামী লীগর আগর সভাপতি আর আগর সিটি মেয়র বদরুদ্দিন আহমদ কামরানর কবর জিয়ারত করছইন আগর শিক্ষামন্ত্রী নুরুল ইসলাম নাহিদে। বাদে কামরানর বাসাত গিয়া তান পরিবারর খোঁজ খবর লইছইন নাহিদে। করোনার কারণে বউত দিন সিলেটো আইতা না পারলেও ঢাকাত বইয়া তাইন এলাকার কাম কাজ করছইন করি জানাইছইন আগর শিক্ষামন্ত্রীয়ে। মাদান 2টার সময় প্লেনে করিয়া ঢাকা থাকি সিলেট আইছইন আগর শিক্ষামন্ত্রী নুরুল ইসলাম নাহিদ। বউত দিন বাদে সিলেট আওয়ায় নেতাকর্মীন্তে তানরে শুভেচ্ছা জানানির লাগি এয়ারপোর্ট গিয়া দলা অইছলা। ই সময় সিলেট জেলা আওয়ামী লীগর সেক্রেটারি অ্যাডভোকেট নাসির উদ্দিন খান আর গোলাপগঞ্জ বিএনএমএসর আওয়ামী লীগর নয়া কমিটির নেতা অকলও উপস্থিত আছলা। এয়ারপোর্টো নামিয়া নাহিদে কইছইন, করোনার কারণে প্রায় 1.5 বছর তাইন সিলেট আইতা না পারলেও ঢাকাত বইয়া এলাকার কাম করছইন। স্বাস্থ্যর নিয়মকানুন শক্ত করি মানার সরকারি হুকুম থাকায় তাইন অনলাইনে নেতাকর্মীন্তর লগে যোগাযোগ রাখছইন। তাইন গোলাপগঞ্জ বিয়ানীবাজার আওয়ামী লীগর নয়া কমিটির সবরেও শুভেচ্ছা জানাইন। এয়ারপোর্ট থাকি নাহিদ গেছইন টাউনর মানিক পীর সাবর টিল্লাত বদরুদ্দিন আহমদ কামরানর কবর জিয়ারতো। তাইন কবরর কান্দাত খাড়া অইয়া সূরা ফাতিহা পাঠ করছইন আর রুহর মাগফিরাত কামনা করিয়া দোয়াও করছইন। এর বাদে নেতাকর্মী অকলরে লইয়া তাইন গেছইন সড়ারপাড় কামরানর বাসাত। হিনো কামরানর পরিবারর মানষর লগে কথাবার্তা কইছইন আর তারার খোঁজ খবরও লইছইন। আমি আবার অভিনন্দন জানাচ্ছি, শুভেচ্ছা জানাচ্ছি সকল কমিটির কর্মকর্তা এবং সদস্যবৃন্দকে। একই সঙ্গে আমাদের সমস্ত সংগঠনগুলো, আওয়ামী লীগ এবং সহযোগী সংগঠন, নেতাকর্মীদেরকে অভিনন্দন জানাচ্ছি, কারণ সকলের সহযোগিতাই পার্টি। কমিটি তো সবাই থাকতে পারে না, ওই পার্টি। তাহলে আমরা আশা করব আমরা সকলে মিলিতভাবে আমাদের কাজ সামনে যা আছে, পার্টিকে আরও শক্তিশালী করা, যে লক্ষ্য অর্জন করা। অতবিল দেখছিলা বাংলা সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।